రంగులు పరీక్ష පාට විභාගය මේක තෙලුගු භාෂාවෙන් පාට ගැන ඔබේ දැනුම පරීක්ෂා කරන විභාගයක්. මෙහි ප්‍රශ්න 5ක් තියෙනවා. එකකට ලකුණු 20 ගානේ හැම ප්‍රශ්නයකටම උත්තර දෙන්න තපර 15ක් ලැබෙනවා. ඔබේ පිළිතුරු ලියාගෙන ඔබට ලැබුණු ලකුණු කීයක්ද කියලා කමෙන්ට් කරන්න. විභාගයේ අවසන් වූ පසු තවත් පාට කීපයක් ඉගෙන ගන්න තියෙනවා. දැන් පටන් ගමු. మొదటి ప్రశ్న ఈ రంగు ఏమిటి? ఏ ఎరుపు, బి నీలం హో నీలము, సి ఆకుపచ్చ. రెండవ ప్రశ్న ఈ రంగు ఏమిటి? ఏ పసుపు రంగు, బి నారింజ రంగు, సి గులాబీ రంగు. మూడవ ప్రశ్న ఈ రంగు ఏమిటి? ఏ ఊదా, బి నలుపు, సి తెలుపు. నాలుగవ ప్రశ్న ఈ రంగు ఏమిటి? ఏ గోధుమ రంగు, బి బంగారు రంగు, సి నారింజ రంగు. ఐదవ ప్రశ్న ఈ రంగు ఏమిటి? ఏ ఎరుపు, బి తెలుపు, సి గులాబీ. సమాధానాలు. పిలితురు. మొదటి ప్రశ్న ఆకుపచ్చ, రెండవ ప్రశ్న పసుపు రంగు, మూడవ ప్రశ్న నలుపు, నాలుగవ ప్రశ్న గోధుమ రంగు, ఐదవ ప్రశ్న గులాబీ. మరికొన్ని రంగులు తවත් පාට කීපයක්. వెండి రంగు, వెండి రంగు. బూడిద రంగు, బూడిద రంగు. లేత నీలం, లేత నీలం. ముదురు నీలం, ముదురు నీలం. లేత ఆకుపచ్చ, లేత ఆకుపచ్చ. ముదురు ఆకుపచ్చ, ముదురు ఆకుపచ్చ. అంతిమట నాకు ఇష్టమైన రంగు, మమ కැමතිම පාට.